7వ శ్లోకం మొత్తం 5 సార్లు. హవిర్యజ్ఞమయः సోమః పంచవక్త్రः సదాశివः విశ్వేశ్వరో వీరభద్రో గణనాథః ప్రజాపతిః. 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 హవిర్యజ్ఞమయः సోమః పంచవక్త్రः సదాశివः విశ్వేశ్వరో వీరభద్రో గణనాథః ప్రజాపతిః.